ขอบคุณรางวัลน้ำใจกันด้วยก็แล้วกันครับผม អរគុណ យ៉ាងច្រើន ច្រើន បាទ។ เดี๋ยวไปในแบบรำวงสักหนึ่งผลงานเพลงก็แล้วกันครับ เดี๋ยวขออนุญาตมอบพิเศษสำหรับเจ้าภาพก็แล้วกันครับผม กันในรอบนี้ มอบพิเศษประปวนปรังก็แล้วกันครับ เดี๋ยวมาโยงเบาๆ กันแล้วกันครับ ขอบคุณครับ ขอบคุณพี่สาวคนสวยครับผม ขอบคุณครับ หมดรอบกันแล้วกันครับผม กันในช่วงนี้กับช่วงศิลปะพื้นบ้านอีสานใต้กันแล้วกันครับผม ผ่านกันไปหนึ่งรอบกันแล้วกันครับ ขอบคุณแดนเซอร์ทั้งสองท่านด้วยครับผม ขอเสียงปรบมือให้กับแดนเซอร์ด้วยครับ ขอบคุณพี่สาวคนสวยวันนี้ด้วยกันแล้วกันครับผม ขอบคุณหลายๆ กันแล้วกันครับผม โอ้บัง